งามในยามเช้า แสงอาทิตย์เจ้า เช้ายังสดใส แสงทองส่องห้องหัวใจ แสงอะไรไม่เท่าเจ้าแสงธรรม ธรรมะสู่ใจในวันนี้ ดวงชีวีย่อมมีทีสดใส ธรรมะขจัดขัดเกลาใจ อยู่ที่ไหนไกลใจก็สุขหมดทุกข์เอย ณ กาละบัดนี้ อาตมาภาพ พระครูปลัดกิตติพงศ์ กิตติโสภโณ พระอาจารย์แก่น ขอน้อมกราบไหว้สาบารมี สรีองค์คำพระสัมมาสัมพุทธเจ้า จุ๊ต๋นจุ๊องค์ ตลอดเถิงขอเจริญพร เจริญธรรม เทพไท้ เทวะ เทวา พระแม่ธรณี เจ้าตี้เจ้าตาง พร้อมสหธรรมิก ทายกทายิกา ศรัทธานาบุญตังหลาย ต๊าวขุนมูลนายตังหลายใหญ่น้อย ป้อน้อยป้อหนาน เด็กขาอ่อนน้อย ตี้มีใจ๋จื้นจอยนิยมในธรรม ธรรมะสู่ใจ๋ในวันนี้ ดวงชีวี ย่อมขจัดปัดเป่า พุทธวจนัง กำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า วันนี้จะไขจ๋าสารธรรมเจ้า เปื้อหื้อได้ขัดเกลาเปล่งวะ น้ำธรรมกำสอนแห่งองค์พระสัมมาสัมพุทธะ หื้อได้แจ่มแจ้งแสงธรรม เรื่องเก่าเรื่องใหม่ บ่ได้ข้องคำขยายสารธรรม หมดใสสว่างแจ้ง หมดใสสว่างแจ้ง กราบนมัสการถวายความเคารพ ท่านอาจารย์พระครูสมุห์วิชุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 ไหว้สาท่านอาจารย์พระครูอภิวัฒน์วิกรม ท่านพระครูพระอาจารย์บรรยง อภิวัฒโน ท่านผู้อำนวยการคลื่นวิทยุสีขาว เพื่อชาวประชา วัดห้วยตองสัก ณ โอกาสบัดนี้ ขอกราบนมัสการถวายความเคารพ ท่านพระครูสถิตธุราธร ท่านเจ้าอาวาสวัดสันขยอม วิหารอุโบสถไม้สักทองทรงล้านนา พระสงฆ์เถรานุเถระครูบาอาจารย์ ทุกต๋นทุกรูป ได้รับฟังรายการธรรมะสู่ใจ๋ยามแลง ตี้เฮาจะได้อู้จ๋าพบปะกั๋นในคลื่นวิทยุนะ บรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟัง เหล่าต้านตังหลาย ได้รับฟังในโอกาสนี้ ซึ่งในโอกาสนี้นั้นญาติโยมเหล่าต้านตังหลาย อาตมาภาพ ก็จะได้ขอทักทายกับบรรดาญาติโยมสาธุชนตี้ฮับฟังรายก๋านธรรมะสู่ใจ๋ในยามแลงของคลื่นวิทยุ 102.5 มนต์เสียงธรรมแม่แจ่ม ญาติโยมตี้ฟังจากคลื่นวิทยุ 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง คลื่น 89.50 บ้านต้งเรดิโอ อำเภอสันป่าตอง แล้วก็บรรดาญาติโยมต้านสาธุชน ต้านผู้ฟังตังหลาย ฮับฟังในเฟซไลฟ์ ในก๋านตี้อาตมาภาพได้ไลฟ์เฟซบุ๊ก ธรรมะสู่ใจ๋สู่สันติภาพ เพื่อตี้จะได้ฮับฟังในระบบออนไลน์ของบรรดาคณะศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังและต้านตังหลาย บรรดาญาติโยม อุบาสกอุบาสิกา สารธรรมยามแลง ในโอกาสในเวลานี้ ตั้งแต่เวลาบ่าย 3 โมงถึง 4 โมงนั้น อาตมาภาพก็จะได้นำพระธรรมเตสนาจื้อว่า ก๋าเผือก ได้มาเตสน์เตสนาธรรมกับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านตังหลาย ทุกต้านทุกคนตี้ฮับฟัง ทุกต้านทุกคนในโอกาสนี้นะ ญาติโยมและต้านตังหลาย สำหรับธรรมปื๊นเมืองกาบเผือกนั้นจะมีเนื้อหาสาระธรรมเป๋นอย่างไร ก็ขอหื้อญาติโยมได้ติดต๋ามฟังธรรม เนื่องจากในโอกาสวันนี้นั้นนะ ญาติโยมและต้านตังหลาย อาตมาภาพก็ได้มีโอกาสบอกบุญบอกกุศลกับบรรดาศรัทธาญาติโยมต้านเจ้าภาพ เจ้าภาพเจ้าก๋านในวันนี้หมายมีคุณแม่ยุพิน พร้อมด้วยบรรดาศรัทธาญาติโยมอันเป๋นบุตรหญิงของต้านได้มาเป๋นเจ้าภาพเจ้าก๋านในโอกาสนี้ ญาติโยมและต้านตังหลายก็ขออนุโมทนาขอบคุณกับมูลศรัทธาญาติโยมแม่ยุพิน มหานาม จากบ้านสันทรายมูล ได้มาเป๋นเจ้าภาพเจ้าก๋านในโอกาสนี้ ก็ขออนุโมทนาขอบคุณกับบุญตี้เกิดจากจิตจากใจ๋ของต้านเจ้าภาพในโอกาสนี้ ก็ขออนุโมทนาขอบคุณ ต๋อนนี้ต้านก็คงอยู่รับฟังอยู่ตี้ตางบ้าน ก็คงจะได้เตสน์เตสนาธรรม เป๋นบุญกุศล ตี้จะได้อุทิศบุญกุศลนี้ฝากไปเถิงป้อเกิดแม่เกิด เจ้ากรรมนายเวร เตวบุตรเตวดา เจ้าตี้เจ้าตาง ตลอดเถิงสิ่งศักดิ์สิทธิ์ตังหลายในกาสากลโลกนี้ จงไปรวมเป๋นตบะเตชะ เป๋นพละอานิสงส์หื้อเกิดจากจิตจากใจ๋ ของมูลศรัทธาญาติโยมต้านสาธุชนและต้านตังหลาย จึงขอเจริญพรญาติโยมตังหลายได้รับฟังธรรมะในเรื่องของกาบเผือกนะ ได้เตสน์เตสนาธรรมหื้อบรรดาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลายได้รับฟัง ณ โอกาสบ่ากาละบัดนี้โดยทั่วกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ฝูงดีมีผญาองอาจ จุ่งตั้งโสตประสาท ฟังยังวจนคาถา กำแห่งสัพพัญญูพระพุทธเจ้า ดังจักเตสนา ใค่กล่าวยังเก๊าเงาปฐมา ปฏิทินกา ตั้งแต่ต้นเถิงป๋าย กั๋นกฎหมายนำมาก่อน จื้อว่า แห่งพระพุทธเจ้าห้าพระองค์ ปี้น้องเกิดร่วมต๊องแม่เดียวกั๋นมาแลนา อะถะโข ภะคะวา ราชะยะถาเน วิหะรันติ ปุจฉปาละโก กะนิฏฐา ผะนิโส ปะริกัสสะเมนะ รัตถัง อะโหสิ ในกาลายามนั้น ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้ายังไปเข้าสู่นิพพาน เสด็จสำราญยังจอดได้ใต้เก๊ายอดไม้ม่วง ยังมีป้อก๊าสองคนปี้น้อง อยู่ในเมืองห้องโอตรธรรมวตีนคร อันมีจิ่มใก้ฝั่งแม่น้ำสมุทรสาคร หั้นแลยังมีเมืองนึ่งจื้อว่าสุวรรณกุมมิง เมืองนั้นปันข้าวต่อพันคำ กำอันนั้นมาหลอด ข้าสองคนปี้น้องจึงนำเอารถเกวียน 500 เล่ม จักไปก๊าขายในเมืองอันนั้น ก็ไปโดยลำดับหนตางไก๋ ก็ลวดหลงหนตาง เข้าไปสู่ในตี้อยู่แห่งพระพุทธเจ้า กระตำเปียรอันเตวดาหากมา จักเจิญปกเตือนบอกกล่าวว่า พระพุทธเจ้ากั๋นเข้าไปได้ใส่ 19 วันนี้แล้ว สูจุ่งแต่งเอายัง ข้าวน้ำโภชนะอาหารไปตานพระพุทธเจ้าเต๊อะ ส่วนป้อก๊าตังสอง ก็มีใจ๋จมจื้นยินดี จึงตกแต่งดาข้าวมธุปายาส คือว่าข้าวปั้นก้อนตังน้ำเผิ้งน้ำอ้อย ไปหื้อเป๋นตานแก่พระพุทธเจ้าหั้นแล พระพุทธเจ้ากันฮับเอาข้าวมธุปายาสแล้ว ก็เอาเกหาธาตุหื้อแก่คนปี้น้องคนละสี่เส้น เขาก็มีใจ๋ตื่นเต้นโสมนัสยินดี จึงนบน้อมไหว้อัญจุลีว่า ภันเต ภะคะวา ข้าแต่สัพพัญญูพระพุทธเจ้า ส่วนเกสาธาตุอันนี้จักมีหื้อผู้ข้าตังสองเอาไปตั้งไว้ในตี้ใด จึงจักควรอันจา ขอพระพุทธเจ้าต๋นมีจักขุญาณส่องแจ้งในจักรวาล จึงกล่าวว่า ดูกรา ป้อก๊าตังสองปี้น้อง จุ่งเอาเกหาธาตุแห่งกูตถาคตะไว้ในบนดอย จื้อว่าสิงคุตรา หากเป๋นตี้ถปนาแห่งภิกขุตังสามอันล่วงป๊นไปนั้น คือกกุสันทโก นามคมนะ กัสสปะ ต๋ามกำปฏิญาณตูปี้น้องตังห้าปี๋มีไว้แก่กำ แต่เมืองก่อนอันเป๋นลูกอ่อนกาเผือก เอาว่าอันเกิดร่วมต๊องแม่เดียวกั๋นในปฐมา กับหัวตี้วันนั้นแล พระพุทธเจ้ากล่าวเต้านั้นแล้วก็อยู่ตุมหิภาวะบ่ปากก็มีแล ยามนั้น ป้อก๊าตังสองแล้วก็องอาจฮู้ฉลาดด้วยโวหาร จึงตกแต่งดายังเครื่องง่าอลังก๋ารแล้วก็มา จึงแต่งดาแล้วก็มาหนตางอ้อย แล้วก็ถือเอายังครรภ์ ยามนั้นเจ้าก็มีกำกับไว้ยังพระบาทไตรทูลสาว่า ข้าแด่พระจินบาลพุทธเจ้าต๋นฮู้เก่าเก้าติโลกา อันว่าต๋ำนานนี้นาแต่ก่อนสองข้าม่อนน้อยบ่ได้ยินมา ขออาราธนา ยังพระพุทธเจ้าต๋นล้ำเลิศปางเมื่อได้เกิดเป๋นลูกกาผาก หื้อผู้ข้าได้ฮู้แจ้งพ่องเต๊อะ ภะคะวา อันว่าพระพุทธเจ้าจึงเตสนาว่า ปุพเพ ภิกขะเว มหามูลาพันธกัมมะโป อติเสตะกะโก ปัญจะโพธิสัตโต อโหสิ ในกาละอันนาข้ามล่วงป๊นไปวันนั้น เมื่อตั้งปฐมกัปมาใหม่หัวตี ยังมีแม่กาเบือกตั๋วนึ่งแป๋งรังอยู่เหลือคาไม้เดื่ออันอยู่ในจิ่มไกลฝั่งแม่น้ำคงคา ก็เกิดใค่ได้ใค่หาลูกอยู่เฝ้าว่าแหนฮักษาจุวันบ่ขาด ก็เป๋นอันกั๋นอันอยากอาหาร เสียงจิรกาลเมินนาน มันจึงละลูกไว้ในรังแล้วบินแอ่วหากิ๋นเหยื่อและอาหารในตี้ไกล ยามนั้นยังมีห่าฝนอันใหญ่ตกลงมา น้ำคงคานองมากนัก ลมมาหลวงอันใหญ่ก็ซ้ำมาปัดใส่ต้นไม้ แล้วก็ไม้เดื่อต้นนั้นเต้าตกลงมาสู่น้ำคงคา น้ำก็มาตีฟองเงาเยือกอาคาม เฮือกเยือกตีฟองนองตี้ฝั่งไหลหลั่งปันนาเก๊า แล้วก็มาปัดถีบเอาไข่กำมากาเผือกตังห้า หื้อสะเลดสะลัดนาปัดนากากาดอยากไหล ไปวันนั้นแล้วก็มาเล็งหา แล้วก็มาส่วนอันว่ากาผากต๋นแม่ บินไปแอ่วมาเยือแล้ว ก็บินกลับคืนมาหารังต๋น ก็บ่หันลูกไข่แห่งต๋น ก็มีใจ๋เมาเววนโศกเศร้า ก็บินเซาะหาลูกเต้าหน่อปุตตา ต๋ามภาษาอันเป๋นกาเผือก บินแอ่วเลือกแห่งเอ็ง หาตุ๊กหินผาและหย่อมหญ้า เยียวว่าลูกน้อยข้าก่อนกั๋นต๋าย ในวังน้ำหลวงใหญ่อันแม่ก็บินไปพับหล่อฐานนะ ผ่อเหียดนาหิวต๋ายปูนนะเสียดาย แต๊แลนาเจ้าหน่อนาตังหา แม่กำพร้าบ่หันใน ลมพระใส่ตกน้ำบ่หันไหนซ้ำลูกแก้ว ลูกแม่นี้จักมรณาไปจะเหลือ ดูกราเจ้าว่าลูกฮักแม่เหย กั๋นว่าเจ้าตังองค์ไปตกลงตัดตี้ใดจา เมื่อกูเป๋นทะลงคำพระสู่เจ้าอยู่ในต๊อง ก็บ่คือกิ่งข้องสังใด บัดนี้ต๊องแม่มาแม้แล้ว ป้อยถูกภัยหลวงใหญ่กว้างนักหนา แม่บินหาแอ่วสอจุหาแห่งลอดแดนนาไก๋สู่ไปตกไก๋อยู่เขตประเทศต๊องแดนใดจา อันว่าโอยหนอ ตุ๊กขังมรณัง กูแม่นี้กั๋นบ่ได้หันเจ้าสู่เจ้าตังสี่ตังห้า เตวะเตี้ยงคว่ำหน้าสู่มรณา ความต๋ายนี่นาก็นำไก๋แล้ว เปื้อได้หันยังนาลูกหน่อไท้องค์คำ ขอหื้อเตวดาอารักษ์จงนำมาหลอด หื้อได้หันลูกแก้วยอดปุตตา ฮู้ว่าป๋าฝา และงาเต่าน้ำกิ๋นนากัดก้าบมายำมาเนียกิ๋นเสียและกา แล้วก็ส่วนต๋าข้าแม่นี่เล่า หากอยู่เปล่ามองใจ๋ บ่มีใผมาก้ำจ้วย แล้วหื้อได้หันยานาลูกน้อยอ่อนตังห้า นี้หนอต๋ายเสียแล้ว ด้วยเสียดายแล้วอ่อนน้อยแม่ตังห้า ลวดคว่ำมาหน้าสู่มรณา เสียแต๊อันจะเหลือตะตา ในขณะยามนั้นแม่กาเผือกก็บินไปเอาว่าจะเดินแอ่วหาลูกฮักแห่งต๋น บินเหมาวนขึ้นสู่อาบนอากาศ แล้วก็บินสวาดน้ำมาดำน้ำจุ่มมาเซาะหาแผวทราย เหมาะหันไหนกว่าเล่า แสวงหาลูกเต้าหน่อปุตตา ทุกโลปาและหย่อมหญ้า บ่หันลูกกำพร้าแม่ตังไต ลางเตื้อนั้นก็เถียนนาทานนาป้อเหลือใจ๋ หิวโหดบ่ฮู้โต้ษแห่งต๋น ผิดนางก้าอิดนาหิวหอด บินมาล่อตี้เก่าหลายตี ลางเตื้อแป๋งใจ๋ดีดำน้ำบนนาบินลง ซ้ำแถมเล่าป้อยบ่หันลูกเต้าตังใด ก็เสี้ยงก๋ำลังใจ๋ต๋นนั้นแล้ว นางก้าแล้วลวดมรณา ด้วยอันนาเซาะหาลูกเต้าปุตตา จึงลวดมรณาเหมือนจาติจีวิตขาดต๋ายไป ก็ได้เอาต๋นไปเกิดอ่องฟ้าเลิศสุทธาวาสพรหมโลก ด้วยเตจะบุญลูกเต้าลวดป๊นนาโศกเศร้าเถิงดี ขึ้นเมือเสวยดีอยู่ในห้องวิมานคำ บุญนาจักนำจุ่งจอง อายุยืนนาหน่องได้หมื่นปาย 6,000 กัปนับเสี้ยงซ้ำลงมา ด้วยจิตใจ๋เจตนาอันลูกเต้าเป๋นหน่อโพธิญาณ แต่ได้มานาบุญหลายก้ำจ้วย บ่ตกถ้อยได้เป๋นดี จึงได้จื้อว่าคมติกามหาพรหมต๋นล้ำเลิศ อันเอาเครื่องบริขารอันเกิดนาออกในดอกบัวตังห้า ได้ตานลูกกำพร้า เมื่อได้ทราสัพพัญญูนั้นแหละนา ตี้นี้จักจาด้วยไขหาก้าหาตังห้า อันไหลแม่น้ำคงคาวันนั้นก่อนแล ลูกเก๊าหัวตีนั้นตี้ได้ไหลไปค้างอยู่ด่าน ปาตี้นึ่ง กกุสันโธ ยามนั้นยังมีแม่ไก่เผือก อันเป๋นพญาแก่ไก่ตังมวล ก็จวนเอาบริวารแอ่วด้วยเดินหากิ๋นเยียะนานาเขา จึงมาหันไข่กาลูกนั้นก็มีใจ๋มุตุกุณาลวดเก็บมา เลี้ยงไว้กับด้วยไข่แห่งมัน บ่เมินนานเต้าใดก็แตกออกมาเป๋นสัปปุริสะคนจาย แม่ไก่ก็มีใจ๋โสมนัสจมเจิญมากนักแล ตุติโย ส่วนไข่ลูกทวนสอง อันไหลต๋ามฟองแม่น้ำก็ไปตกค้างอยู่เกาะทราย อาโกณคมโนโคโน ยังมีแม่งัวเป๋นพญา แม่งัวจะเดินมาหาใส่ก็ปูนดีอินดูคุณา มีเมตต๋าปราณีฮักมาก บ่เมินนานเต้าใดก็แตกออกจากมาเป๋นคนจายอ่อนน้อย แม่งัวก็ฮักคาค้อยสุดนาใจ๋แล้วหั้นแล ตะโต จะติโย กัสสโป ไข่ด้วนสามก็ไหลไปมาค้างอยู่เกาะทราย ยังมีแม่เต่าตั๋วนึ่งจะเดินหัน ไข่ก็เอามาฮักษาไว้ บ่เมินนานเต้าใดก็แตกออกมาเป๋นจายอ่อนน้อย เต่าก็ฮักคาค้อยสุดใจ๋หั้นแล จะตุทัตโถ โกคมโน ยังมีแม่นาคตั๋วนึ่งก็จะเดินมาหันใส่ไข่ลูกทวนสี่อันไหลไปค้างบนเกาะทราย มันก็เก็บเอามาฮักษาไว้ บ่เมินเต้าใดก็แตกออกมาเป๋นคนจายหนุ่มน้อยก็มีแล ปัจจโม อันส่วนว่าไข่กาลูกทวนห้าก็ไหลไปค้างอยู่เกาะทรายแถมเล่า ยังมีแม่จ๊างซักผ้ามาหันใส่ไข่ลูกนั้นแล้ว ก็เก็บมาไว้ บ่เมินนานเต้าใดก็แตกออกมาเป๋นคนจายอ่อนน้อย มันก็ฮักคาค้อยสุดใจ๋หั้นแล ด้วยเตจะบุญศีลแห่งเขาเจ้าข้าตังห้า แต่บุพพชาติหลังเมื่อก่อนบ่หยุดหย่อนสักต๋น ก็บรมวลด้วยอายุสังขาร เกิดมาแล้วก็แม่นวันเดียวอันยามเดียวก็กั๋นจุคนได้ไปเกิดตี้แห่งต๋น โดยเตจะบุญปายหลังหากมาแต่งปังเฮือนยามเดียวเหมือนกั๋นนั้น ประมาณได้ 12 ปี๋ขวบไขว้ แม่แก้วแก่นไท้มารดาเลี้ยงแห่งเขา เหตุมีใจ๋มักใค่สร้างกุศลปากกว้าง เป๋นฤๅษีเสพสร้างภาวนา จึงมีกำจาของกับมารดาแม่เลี้ยงแห่งเขาว่า ขออย่าโศกเศร้าสันใด ขอโจคใจ๋ดีไปสร้างในปากกว้างสมณธรรม กระตำภาวนาไปจะใจ๋ ขอแม่แก้วไท้อย่าได้ห้ามลูกไว้ป้อยวางไป อย่าอาลัยลูกเต้า จงหื้อได้รีบเป๋นพระเจ้าผาบโลกาแลนา ในกาละยามนั้นแม่ออกเจ้าตังห้าพระองค์อันได้เลี้ยงมาแต่น้อยเมื่อนาน ก็ใค่วางแล้วก็กล่าวยังลูกแล้วต้านถูกกำดีว่า ดูราสะดีลูกฮักใส่ใจ๋แม่เหย ควรน่าจักไปเป๋นฤๅษีอยู่ป่ากว้างเป๋นตี้อยู่แรดจ๊างเสียมี แม่ก็ยินขินนาใจ๋ขนาด เต้าว่าเป๋นก๋องนักปราชญ์แต๊แล ขอจุ่งสวัสดีบุญเจ้าลูกมีหลายมาก ก็จักได้เข้าสู่ฟากฟ้าเนรปาน ขอหื้อได้กำมาปฏิภาณ เซิ่งลูกอันได้เลี้ยงแต่น้อยเมินนานมาเมื่อใด และเจ้าลูกได้ทรัสผูกพญาสัพพัญญูยิ่งยศ จึงจื้อและนามมาโคตรแห่งแม่ อย่าหื้อได้แผ่กับหายกำปฏิญาณหมายมั่นดังเอ แม้นเก่าเจียไปนาลูกแม่ อย่าหื้อหายเสียแต่เนิตะตาในกาละยามนั้น เจ้ากุมารตังห้าก็ต่างคนก็ต่างไหว้อำลาแม่มารดาแห่งเจ้า ก็แม่นว่าและยามเดียวกั๋นแม่เขาเจ้าตังห้าก็หื้ออปฏิญาณเหมือนกั๋นจุผู้ กั๋นเหมือนแล้วก็เข้าไปสู่ดงไพรป่าไม้เตียวแอ่วยังจะเดินหายังผลาลูกไม้ เอาสืบจีวิตไว้เป๋นไป มีอาก๋านสัมมาสัมปันติอันปฏิบัติยังพรหมจริยกรรม ภาวนายามเดียวกั๋นแม่เขาเจ้าตังห้าก็ปฏิญาณเหมือนกั๋นจุผู้กั๋นเหมือนแล้ว ก็เข้าไปสู่แดนไพรป่าไม้เตียวแอ่วจะเดินหายังผลาลูกไม้ เอาสืบจีวิตไว้เป๋นไป มีอาก๋านสัมมาสัมปันติบัติยังพรหมจริยกรรมภาวนาไป บอกขาดทะลงพาย่อมปาดเป๋นละเส เอาใจ๋หนีจากกิเลสปาปธรรม บ่นำตนตั๋วเข้าใก้ บ่นานเต้าใดเขาก็จักตังห้า ก็ได้เถิงโลกิยฌานนั้นแล้ว ก็ได้อันวิเศษอันเป๋นเหตุแห่งโลกุตตรธรรมกระตำปฏิโลม จะจ่องเป๋นก๋องเหนี่ยวนองเอานิพพานต๋ามสุขสำราญบ่ขาดกั๋น ลุงเจ้าแล้วก็ไปแอ่วแสวงหา ยังมูลปาลาหมากไม้อันมีจิ่มไก่และจิ่มไก๋ ยังมีในวันนึ่งเล่า เขาเจ้าตังห้าประก๋านก็เตียวมาประสมปบกั๋นตัดจอมดอยสิงกุลตละใต้ปื๊นไม้ นิโคทละอันล้ำเลิศดีงาม มีกิ่งคาลามมาลมกว้าง ฝูงสัตว์อยู่สร้างอาศัย มีกิ่งใบอันสะอาด เมื่อนักปราชญ์เจ้าตังห้า ต่างต๋นต่างจะเดินมารอดแล้ว ก็ปาตันเจียรจาเซิงกั๋นไปมาต๋ามกิจจะอันเปิงแล้ว ก็ถามเถิงอันต๋นเกิดว่าเป๋นบ้านเมืองป้อแม่ ถามดูปี๋เกิดเปื้อนก็เดือนเกิดยามเกิดเซิงกั๋นไปมา ก็ฮู้ต๋ามแม่เลี้ยงแห่งเขาแล้วก็เอาต้านบอกปันมา เขาก็ฮู้ว่าเป๋นบ้านเมืองและแม่เดียวกั๋น แม่เป๋นก๋าเผือกต๋นเดียวกั๋น มัวระมวลแล้วเขาก็เจ้าปี้น้องตังห้าพระองค์ก็มีใจ๋จมจื้นยินดี แล้วก็มาพิจารณาดูก็ฮู้ว่าเจ้าต๋นอันอยู่ป๋ายหัวน้ำมันนั้นเป๋นผีอาย ถัดนั้นลำดับถัดกั๋นมาเถิงต๋นอยู่หลังลำน้ำมันโดนนั้นแล้ว หากได้น้องลาต๋ามอันนาเกิดป๋ายโลนด้วยบุญแห่งแป๋งเขาแล้ว จึงเรียกจื้อว่าปี้ว่าน้องต๋ามอันนาเกิดต๊องแม่เดียวกั๋นมา จึงคารวะคบยำน้อมไหว้เซิงกั๋น ว่าใค่หันแม่แก้วไท้แห่งเฮาไปนา บัดนี้แม่แก้วกำพร้า ไปอยู่ขอบฟ้าแดนใด จะฮู้ว่าต๋ายเสียอยากลูกแก้ว ต๋ายเสียแล้วฮู้ว่ายังมี บ่มีใผกล่าวจี้ หื้อเฮาฮู้ บัดนี้เฮาตังหลายจักกล่าวหื้อจื้อว่าแม่หน่อแก้วมาดา ต๋ามสัญญาแห่งเฮาในใฝ่อ้างด้วยสัจจกิริยาอันหมั่นหื้อสนั่นเถิงมหาพรหมปุ้นเต๊อะ แล้วก็ปรารถนาเหมือนกั๋นว่าดังอี้ กำอันนี้กูได้ออกบวชเป๋นฤๅษี จ๋ำเริญกสิณกรรมภาวนาปฏิบัติบ่ขาดเป๋น บ่ขาดประมาทสักวัน ขอหื้อได้เถิงสัพพัญญูตญาณดวงประเสริฐในกาละป๋ายหน้าจักบัวระมวล สมดังปรารถนามั่นเตี้ยงแต๊ดังอั้น มีสภาวะสันใดนี้ จุ่งหื้อแม่กาผากมาผากฏกาหันตัดสองหน้าในกาละบัดนี้แด่เต๊อะ ตะโต เสตะกะโก ในกาละเมื่อเขาเจ้าตังห้าได้เสี้ยงสวาทอภาธนา และสัจจกิริยาเป๋นอาสนกรรมอันมั่นเตี้ยง บ่บิดเบี่ยงซ้าย บ่ปัดพรากหวั่นไหวขวาสักประก๋าน สัทธังสุตวา อันว่าเสียงสัจจกิริยาแห่งเจ้าปี้น้อง ก็สนั่นก้องไปเถิงมหาพรหมโลกยามเดียวยามนั้น มัคคตา พราหมณ์ก็มาขวาดหน้าฮู้ในใจ๋ จึงเนรมิตอาก้าอาก๋าเผือกใหญ่ได้มากระตำมากาละอันใด ตี้ปีกหางลวดนาทวนนาขาวงามก็มาปรากฏอยู่สองหน้าแห่งฤๅษีตังห้าประก๋าน ต๋นละลงศีลบริสุทธิ์ขาวงามบ่เศร้า จึงปากต้านเจียรจากับบรรดาต๋นแม่ว่า ดูกราแม่ตั๋วปี้ปีกหางขาวงาม บ่ลางว่าแม่กำพร้าแห่งตู๋ก้าตังหลาย อันได้ปัดพรากไปแม่ยังอาลัยเหลือหลาย น้ำต๋าหากปังลง ทะลงตั๋วอยู่บ่ได้ แม่หากได้ก็บินไปหาปุตตาตังห้า แม่ลวดคว่ำหน้าแอ่วบินหาตกรูปาย่านน้ำวังสู่เจ้าไหลไปข้างอยู่ละ ถ้าแม่มาจมในเปียกตมก็แม่ก็หลงงงลงงมก็บ่หันสู่เจ้า แม่ก็บินขึ้นขึ้น ขึ้นขึ้นล่องล่องต๋ามริมจ้องน้ำคงคา แม่มารดาลวดคว่ำหน้าตกแตกอาต๋ายไป ลวดได้ไปเกิดเป๋นขุนมหาพรหมละอยู่จั๊นฟ้าสุทธาวาส จึงขวาดฮู้สู่เจ้า อันเป๋นลูกเต้าตังมวลจวนกั๋นใค่หันจะหน้าแม่ จึงเนรมิตแผ่เป๋นกา ลุกจั๊นฟ้าลงมาด้วยขุนนาลูกเต้า บัดเดี๋ยวนี้แลนา เอสิปัญจา โพธิสัตโต เราฤๅษีตังห้า ฮู้แจ้งแก่ใจ๋ เขาก็มีใจ๋ยินดี ลวดอัญจุลีกราบไหว้ถวายสารบอกอาก๋านอันต๋นปัดพรากจากกั๋นจุเยื่องจุประก๋าน ถ้ารอบเถิงอันใดมาประสบพบกั๋นก็มีแล ในกาละยามนั้นฤๅษีตังห้า จึงจากั๋นว่า เราเกิดมาปางนี้บ่ได้กระตำวัตรปฏิบัติยังแม่แห่งเฮา ต๋นมีกุณาตี้สุดบ่ได้ บัดนี้เราปี้น้องควรขอเอาปาตะตี๋นแห่งแม่แก่นไท้เอาเป๋นตี้ไหว้ปู๋จากวรจะแล แล้วตั้งต๋นก็ต่างนาเอาขอเอาพระบาทแห่งแม่หื้อได้แก่โทมนัสคุณหื้อเป๋นบุญไปนา ข้าลูกกำพร้าขอผายกรุณารักยิ่งแต๊แลดีหลี ส่วนคามติกามหาพรหมอันเป๋นแม่เขาว่าเจ้าแต่หลังมาจึงพิจารณาไปไปนา จักเป๋นมั่นแก่นไว้เมินนาน เป๋นอุปาทานิทานกับโลกแก่เตวดาและมนุษย์ มีนิยานิกะสืบไปมั่นเตี้ยงบ่หื้อขาด จึงได้โอกาสกาดีว่าสาธุดีดี สุขสวัสดีจงมีแก่ลูกเต้าตังห้าพระองค์ คานแม่จักหื้อตาน ยังปาตะตี๋นนาต๋ามใจ๋สู่เจ้าได้อยู่เฝ้าฮักษาไปแต่กาละบัดนี้ยามนี้ ไปไปนาเพื่อลูกกำพร้าได้เป๋นบุญโทมนัสคุณแก่แม่แล้วแม่แต่เจตนา คติกามหาพรหมจึงเอาฝ้ายเส้นมาฟันแล้วก็มาเลียวกับกั๋นหื้อเป๋นเกลียวแก่นแล้วก็จักกั๋น จักออกก๋างข้างริมแห่งสองป๋ายเสมอดังตี๋นก๋าสามสุ่มกั๋นมัน แล้วก็ยื่นหื้อลูกแห่งต๋นห้าพระองค์คำ จ๋ำนำเอามาเป๋นพระตี้ตี๋นก๋าใส่ผาง มันเจาะไต่เอาเป๋นตี้ไหว้ปู๋จา ถ้าหลาบต่อเต้าลูกเต้าแม่ได้ทรัตผญา สัพพัญญูตัญญาณไปไปนา ตี๋นแม่กำพร้าก็อย่าหื้อหาย ในจุมปุตตะไลยโลก หื้อเป๋นโจคลาภใหญ่กองดี ความสดสันดีมีผู้กระทำมา แต่งแป๋งประทีปตี๋นกาแห่งแม่สู่เจ้า หื้อรีบเข้าสู่พระนิพพาน อย่าหื้อได้กาดได้กา หื้อสมดังกำมักกำปรารถนา มันเตี้ยงจริงแล ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าเมื่อเสด็จนั่งเก๊าไม้โพธิ์สะไล จึงกล่าวนัยยะคาถาว่า มูลปฏิโปอิสี ดังอี้ ในกาละยามนั้น ฤๅษีเจ้าห้าต๋นปี้น้อง มีปีติตังยินท้องยินดี ด้วยอันได้ไหว้ยังปาตะรูปอาลัยตี๋นกาแห่งมหาพรหม อันเป๋นแม่แต๊ภวชาติก่อน ยามเมื่อเกิดเป๋นกำมากาเผือกวันนั้นแล ส่วนนาติกามหาพรหม ก็หื้อโอวาทกำสอนแก่ลูกตังห้าบัวระมวลแล้ว ก็เคินไปสู่ตี้อยู่พรหมโลก อันเป๋นทิพย์วิมานแห่งต๋นก็มีวันนั้นแล ส่วนเฮาฤๅษีตังห้าต๋นมีปี้น้องก็เจียรจาเซิงกั๋นไปมาว่า ฐานะตี้นี้ประเสริฐล้ำเลิศกว่าตี้ตังหลาย อันเฮาตังห้าปี้น้องได้ประพบสมพบมากั๋น และได้มาหันมารดาต๋นแม่แห่งเฮาได้หื้อปาตะพระบาทเป๋นตี้มั่นแก่นเมื่อปายหน้า จึงเป๋นตี้อุตตมะประเสริฐกว่าในโลกตังมวล เฮาควรปฏิญาณแก่กั๋นไปปายหน้ากั๋น เฮาห้าปี้น้อง อันอยู่ป่าไม้หนามหนา ควรเอาเข้ามากั๋นในตี้นี้ อย่ากาดแม่นต๋นใด ถ้าหลงพยาธินักหนา หาผู้กุรูอุปัฏฐากบ่ได้ ก็จึงหื้อบอกไว้ สัญญาตี้ใต้ร่มไม้นิโคใหญ่ ควรใฝ่องอาจสุดใจ๋ หากเป๋นตี้สมุทรต้ามกลางตังมวล จวนกั๋นลอดสมสู่อันดอยแวดหนาล้อมอยู่ เงาสิบป๋ายเก้าลูก สถานตี้นี้ หากเป๋นต๋ำนานในวัยกับโลก ถ้าหลาบเฮาปี้น้องได้พระเจ้าโผดโลกโลกา หื้อได้ถาปนาไปยังปฏิขานวิเศษ คือว่าธาตุและเกศา อันใดอันนึ่ง หื้อเป๋นเหตุสังขีหมายมั่นเตี้ยงกฎหมาย เจ้าตังห้าปี้น้องจ๋ากั๋นสันนี้ ต่างต๋นก็ต่างหนีไปสู่ในตี้อยู่ปัณณศาลา ปฏิบัติพรหมจริยาบ่ขาดบ่ประมาทเสียเปียร ปฏิบัติสักขีกรรมไปจะใจ๋ เปื้อหื้อได้กิเลสธรรมบาปกรรม ก็จ๋ำนำไปจะใจ๋ แสวงหาลูกไม้หัวมันเป๋นอาหารเตี้ยงมั่น อยู่แห่งหั้นเมินนาน ปรารถนา เอาพระญาสัพพัญญูตัญญาณยิ่งโยชน์ ปันหื้อได้รีบโผดโลกา แต่งแป๋งใส่ พระตี้ตี๋นกาเจาะไต่นอบน้อมไหว้ปู๋จาเปลวไฟ ยามได้เถิงเดือนเป็งมารอดห้าเจ้า ยอดองค์ตานก็เตียวมาต๋ามกำปฏิญาณ อันได้ปริภวารณาก๋านกั๋นว่าไว้บ่หื้อขาดเป๋นอาวาสก๋างสนาม ถามกิละจะถ้อยกำนี้จุยังแล้วโอวาท สั่งสอนกั๋นแล้วอ่อยนาคืนสู่ยังตี้อยู่แห่งต๋น เป๋นนิรันตาต่อเต้า อายุสังขารมารอดนำขึ้นสู่จั๊นฟ้ายอดตุสิตา พร้อมตังห้าต๋นมีสาวหนุ่มเนา หน้าหากเป๋นปริวารเมินนานได้ 5,000 ปี๋ ตี้เป๋นขนาดจึงก่อยกาดลงมา เกิดเป๋นมนุษย์สาเมืองคน ต้องเตียววนสงสารตังสี่ ส่วนปี้เก๊าหัวตี๋ บุญสมปานมีกามีกะกะตาธิการ แต่ปายหลังสมปานแก่ได้มาเป๋นสัมมาสัมพุทโธ เป๋นพระพุทธเจ้าแต่ก่อนตังมวล จึงได้จื้อว่ากกุสันธา ต๋นล้ำยิ่งกฎหมายเอาจื้อว่าแม่เลี้ยงไก่นั้นมาเรียกว่าจื้อว่าเจ้ากกุสันทัสสะ เป๋นพระเจ้าผาบโลกา เอานิมิตจื้อแม่ไก่นั้นมาปรากฏเป๋นจื้อสกินามกร อันแม่สั่งไว้มันบ่หื้อหายเปื้ออั้นแล ส่วนวามาติกามหาพรหม ต๋นแม่กาเผือกก็เอาเครื่องบริขารมาตานหื้อแก่ลูกเต้า เมื่อเป๋นพระเจ้ายอดศรัทธา ก็เล็งหันด้วยต๋าติ๊บส่องแจ้งด้วยบุพพนิวาสญาณ แล้วก็ตั้งใจ๋ว่ายังสุวรรณไม้เต้ากาคำอันนั้นยามมายิ่ง หื้อเป๋นอันยิ่งแก่เตวดาคนตังหลายเป๋นตี้ไหว้และสักการะปู๋จา วิเศษไตรโลไม้นิโคทารุณ และในนั้นลำดับมาจอดเลิศลอดเถิง พระเจ้าต๋นนาถ้วนสองลงมาเกิดต๋นประเสริฐกว่าโลกา เอานิมิตนามกร แห่งแม่เลี้ยงต๋นนาแต่ก่อนปริยานบ่ผ่อนหาย คือแม่งัวปางก่อนจื้อว่าโกณกมนะ ต๋นผาบโลกนำสัตว์โลกข้ามวัฏสงสารหื้อเถิงนิพพานเป๋นตี้แล้ว เจ้าคะนิงรอดไปหลัง แต่อันเป๋นฤๅษีปี้น้องตังห้าได้ตั้งกำวัดสัจจวาจา จึงทะปันมาในไว้ธรรมขอกแห่งหันแล้วก็หมั่นแก่นัตถิคาตัตติฐานะ ร่มไม้ลงคำแล้วหื้อเป๋นจ๋ำนำจื้อไว้เป๋นตี้นอบน้อมไหว้ปู๋จาแก่คนและเตวดา ถัดนั้นมาเถิงถ้วนสามเสด็จลงมาโลกาจื้อว่าสัตถายามแป๊มาร เขาเจ้าก็ขวาดฮู้ติ๊บปะสักขุญาณ ฮู้ส่องแจ้งไปหลังปางก่อนบ่หื้อผ่อนหายเสีย มีกำปฏิญาณแห่งแม่เลี้ยงบ่หื้อหาย จึงกฎหมายต๋ามนามกรแม่เลี้ยงเฮา จึงเรียกจื้อว่ากัสสปะสัมปันนามาสัมปัญโญ นำเวนยสัตว์โลกเข้าสู่เนรปาน ส่วนกำปฏิญาณว่าไว้ก่อนบ่หื้อม้างผ่อนหายเสีย แต่เมื่อเป๋นฤๅษีเจ้าตังห้า พระองค์ปี้น้องจึงทะปันนาตั้งไว้ยังผ้าจีวรเลี้ยงใสงามบ่เศร้า ตัตติหาปี้น้องได้มาประจุมจุมนุมกั๋นเมื่อก่อนวันนั้นแล จตุตถโท ยามนั้นส่วนว่าเจ้าฤๅษีผู้ถ้วนสี่นั้น ในกาละเมื่อก่อนบ่หยุดบ่หย่อนยังรักษาศีล รีดหอยก๋องอาธรรมบุญจ๋ำนำเอาต๋นถ้วนแก่เต๊าว่าเตียวว่าไหว้ และสังฆรากระตำบุญกิริยาเต๋ม จึงได้มาเป๋นเจ้าสิทธัตถราชา อายุได้ 29 ปี๋ บัวระมวลออกบวช มีใจ๋ใค่โผดเวนยสัตว์สัพพสัตตา ยามนั้นขันติกามหาพรหมต๋นเป๋นแม่ก็เอาเครื่องบริขารแต่จั๊นฟ้าลงมา สุบสอดนุ่งก๋ายาลูกเต้า จึงได้เป๋นพระเจ้าโกตมะต๋นครูเล็งดูด้วย ทิพพจักขุญาณหันไก๋ ส่องแจ้งโสดบ่หื้อจื้อแม่เลี้ยงกับหาย จึงกฎหมายจื้อว่าโกตมะ ต๋ามแม่งัวอันเลี้ยงดู จึงได้จื้อว่าโกตมะบัดนี้แล ดูกรา ป้อก๊าตังสองปี้น้องทาสถ้วนนาแปด กดแขวดหาเฮา นายป้อก๊าตังสองคน จุจุ่งจวนกั๋นปิ๊กปอกคืนเมือสู่เมืองสู แล้วก็มีตี้ไก๋แดนดาน ตี้เมืองสูต้านตังสอง รุกขเตวดาหากจักกฎหมายบอกกล่าว แก่สัตว์ปี้น้องร่วมต๊องแม่เดียวกั๋นมาแล สูจักได้หาน พร้อมเสี้ยงตังสามสิ่งเป๋นแก้วมิ่งกับเมือง จักจุ่งรุ่งเรืองในศาสนา แห่งกูตถาคตะบ่เศร้า เป๋นตี้ต้านตังหลายมักอาหุมด้วยก๋องดีปุคคละ ผู้ใดมีจิตศรัทธาได้ไหว้ปู๋จา ครบยำหวาดนาไหวและไหว้แล้วก็หวังใฝ่ได้นิพพานก็จักสมดังกำบักกำว่าเจตนา บ่กาดบ่อย่าจะแลนา ดูกราป้อก๊าตังสองปี้น้อง ในเมื่อศาสนา พระตถาคตะได้ตั้งไว้ 5,000 วรรษา เป๋นทรามันเตียง ล่วงป๊นไปในอนาคตกาลอันนาจักมาไปหน้า ยังมีผู้น้องหลังสุดซ้อยไปลูนต๋นเดียว ยังตวนเตียวสงสารไปมันเตียง เสี้ยงจาตินึ่งแล้วจาตินึ่งต๋ามมา ยังจักมีแถมห้าจาตินับไขว่ เจ้าจักได้ลงมาเกิดเมืองเกตุมติราชธาตุนานี เมืองกว้างเป๋นตี้อยู่สร้างแห่งน้องลา เจ้าต๋นลูกจักมาเป๋นคนในเมืองกว้าง ใจ๋แต่งสร้างตางบุญมาก ใจ๋เจ้านายกิเลสปาปธรรม กระตำตุ๊กขจริยา 7 วันบ่ขาด คติกามหาพรหมจึงเอาผ้าและบาตรลงมาตาน ต๋ามด้วยปริญญาณแก่ลูกเต้า ใจ๋บ่เศร้าเตียมตัน ลำดับกั๋นมาเถิงลูกหล้า ได้เป๋นพระเจ้าฟ้าผาบโลกตังมวลตังสาม ได้กับต๋ามจื้อแม่เลี้ยงเอาเป๋นจ้างซักผ้าบอกไว้ ได้จื้อว่าหน่อไท้อริยเมตไตร เจ้าเล็งหันจาติหลังแต่ก่อนก็หื้อหย่อนนา แล้วก็หายเสีย ยามเมื่อเป๋นลูกกาเผือก พร้อมตังห้าได้มาจุมนุมกั๋น เจ้าก็เป๋นพรหมธาตุขึ้นต๋ามวิเศษ หื้อได้ทะปนาตี้พระเตศ เข้ามาเจ้าตี้น้องได้ประชุมจุมนุมกั๋น เตวดา ปันดังเฝ้าฮักษาบ่ขาด แต่งแป๋งเป๋นเจติยธาตุสูงขนาดนา เป๋นตี้สักการะปู๋จา แก่คนและเตวดานอบน้อมไหว้ ปุคคละผู้ใดหวังใฝ่ได้มรรคผลผล แม่นคราวตังไก๋ดังเลือดังโสดได้แสนโยชน์ คราวไก๋ก็ดีก็หื้อมีใจ๋เถิงกึ๊ดขะนึงรอด แม่นกึ๊ดบ่รอดก็อย่าได้ไก๋ หื้อมีใจ๋ไก๋ ก็หื้อนอบน้อมไหว้ขอเสมอไปรอดใก้เหมือนกั๋น หื้อเถิงเล็งหันอย่างดังกูตถาคตา ได้กล่าวไว้เอาเป๋นตี้ไหว้สักการะปู๋จาก็หากจักมีผละอานิสงส์อันกว้าง แม่นผู้ใดมีเจตนาได้สร้างก็ดี ได้หื้อต้านผู้อื่นเขียน ได้มีวัตถุไปปู๋จา เอาก็ดีก็มีผละอานิสงส์อันกว้างขวางหาตี้สุดบ่ได้ จักสมดังกำมากำผาถนาใฝ่อ้างบ่ขาดบ่กล้า เสมอดังได้ไหว้ได้หันพระเจ้าห้าพระองค์ พร่ำพร้อมได้ไปไหว้นอบน้อมแตบปาตา ปุคคละผู้มีศรัทธาบ่น้อยหื้อใค่ฟังถี่ถ้อยจ๋ำเอายังธรรมเตสนากาเผือกเป๋นเก๊าเหง้าแห่งสัพพัญญูตังห้าพระองค์ ก็จักนำเอาต๋นตั๋วยิ่งใจ๋เข้าสู่ห้องแก้วยอดอมตะมหาเนรปาน บ่อย่าจะแลนา เตสนาวาสเน โสตปริภาณาตินี ปาปุเณงสุ ในเมื่อแล้วธรรมเตสนากาเผือกอันนี้ คนและเตวดาตังหลาย อันเป๋นปริวารแห่งป้อก๊าตังสองปี้น้อง ก็ได้เถิงโสตาปริภาละจุตนผลบุญ ก็ด้วยมีก๋านดังกล่าวมานี้แลนา ขียาอันเตสนาสังวรรณนาแก้ไขยังมูลสักขี พระติตินกาจะด้วยกฎหมายจื้อว่าแห่งสัพพัญญูพระพุทธเจ้าห้าพระองค์ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ก็บรมวลกาละนี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ ศรัทธาสาธุชน พุทธบริษัทตังหลายทุกต้านทุกคน ตี้ได้ฮับฟังรายก๋านธรรมะยามแลงมรดกธรรม ได้จบลงไปเป๋นตี้เรียบร้อยแล้ว ธรรมตี้อาตมาเตสน์เตสนาธรรมนั้นเป๋นธรรมเรื่องก๋าเผือก หรือว่าพระเจ้าห้าพระองค์นะ ญาติโยมและต้านตังหลายนะ ในเนื้อธรรมใจ๋ความธรรมตี้ได้กล่าวไว้อย่างนี้แล้ว ก็คือกาละตี้พญาก๋าเผือกได้เกิดลูกนะ เกิดลูกแล้วไข่ไปตก ไปตี้หั้นตี้นี่นะ แล้วก็พญาก๋าเผือกก็ได้หมายยังตี๋นตั๋วเก่าเป๋นสามแง่ง แล้วก็เอาจุดธูป จุดเตียนผะตี๊ดสี่สาย จุดต๋ามเพื่อปู๋จาพระแก้วเจ้าตังสามประก๋าน เรียกว่าห้าพระองค์ องค์ปัจจุบันนี้ก็เรียกว่าโคตมะนะญาติโยม องค์สุดท้ายก็คือพระศรีอริยะเมตไตรเจ้าตี้จะลงมาเกิดในทีฆากาละวันนี้ ยามนี้ในก๋านเสี้ยงผ้าปันพระวสา ดังนั้นแล้วก็ขอหื้อบรรดาญาติโยมได้ฟังธรรมนี้แล้วก็เข้าใจ๋ต๋ามนี้ เป๋นบุญเป๋นกุศลกับบรรดาคณะศรัทธาญาติโยมท่านเจ้าภาพ ซึ่งในโอกาสนี้อาตมาภาพก็จะได้ปั๋นปอนหื้อกับบรรดาคณะศรัทธาญาติโยม สาธุชน พุทธบริษัทตังหลายทุกต้านทุกคนตี้ได้ฮับฟังรายก๋านอยู่ในขณะนี้ เพื่อจะได้อนุโมทนากับท่านเจ้าภาพตี้อยู่ตางบ้าน ก็คือคุณแม่ยุพิน มหานาม บ้านสันทรายมูล ก็ขอคุณแม่ได้ตั้งอกตั้งใจ๋ฮับปอนในโอกาสตี้จะได้ปู๋จาธรรมเรื่องก๋าเผือก มาฟังในวันนี้แล้วก็ขอหื้อแม่ได้ตั้งอกตั้งใจ๋ฮับปอน ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานัง อุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อิมินา ปุพพะ ปุพพา ระจะตานัง จตุ ปัจจัยตายะ วัตถุตานะ ปะตัง ตานัง อุทธิสสะ ตานัง นิพพานะปัจจโย โหนตุ โน ติจัง ติและอาจารย์ในวันนี้ ก็หากเป๋นวันดีสะหลีสุขมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้มีแม่ยุพิน มหานาม บ้านสันทรายมูล ได้ปู๋จาพระธรรมเตสนาปื๊นเมืองจื้อว่าก๋าเผือก เตสน์เตสนาเป๋นตี้เรียบร้อยแล้ว ก็ขอหื้อบุญกุศลได้เกิดจากจิตจากใจ๋ของแม่ อุทิศบุญกุศลฝากไปเถิงป้อเกิดแม่เกิด เจ้ากรรมนายเวร เตพบุตรเตวดา เจ้าตี้เจ้าตาง เจ้าดินเจ้าแดนเก้าหอ เจ้าเฮือนเจ้าบ้านเจ้าจอง ในทีฆากาละวันนี้ยามนี้ ก็ขอเป๋นบุญกุศลนั้นจุ่งจะมีตั้งแต่หลี จายตุภวัง จายมังคลัง วินาสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินาสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ภัตตาหาร ทานัง จตุปัจจัย ทานัง อุทธิสสะ ทานัง นิพพานัง ปะระมัง สุขัง อันนี้ก็ขออนุโมทนาขอบคุณเน่อ กับแม่ยุพิน มหานาม จากบ้านสันทรายมูล ตี้ได้ฮับเป๋นเจ้าภาพเจ้ากั๋นในโอกาสนี้ ก็ขออนุโมทนาเป๋นอย่างยิ่งเป๋นอย่างสูง ตี้ได้ฮับฟังรายก๋านธรรมะในโอกาสธรรมะยามแลงช่วงมรดกธรรมปื๊นบ้านล้านนาเน่อ ญาติโยมและต้านตังหลาย ต๋อนนี้ก็จะได้ทักทายกับบรรดาญาติโยมต้านสาธุชนตี้ฮับฟังรายก๋านธรรมะในกล่องข้อความ เจริญพรกับคุณโยมแม่สิริพันธ์ สิงห์ทร เจริญพรกับคุณโยมฟุกฟิก บ้านใต้สันขยอม เจริญพรกับคุณโยมพิมพ์ทอง ไคโต๊ะ บ้านสันทรายเงิน เจริญพรกับคุณโยมนิกร ละอ่อนแปงเวที เจริญพรกับคุณโยมขนลุ่มน้ำวาง เจริญพรกับคุณโยมชื่อนุ้ย แม่น้องบีม เจริญพรกับคุณโยมกล้วยม่ำกับข้าวนึ่ง ได้ทักทายเข้ามา เจริญพรกับคุณโยมธนวรรณ พูดงาม เจริญพรกับบรรดาคุณโยมแม่มาลี ณพิกุล ได้ทักทายเข้ามาเอิ้นเอ่ยในรายก๋าน ในโอกาสนี้ก็ขออนุโมทนาขอบคุณกับบรรดาศรัทธาญาติโยม เจริญพรกับคุณโยมชานากาแฟ เจริญพรกับแม่สุนี กองบุญ จาก บ้านหลักปันเน่อ ได้ทักทายเข้ามา ขออนุโมทนาขอบคุณยังบุญกุศลตี้เกิดจากจิตจากใจ๋ เจริญพรกับคุณโยมเกษณี ชัยเทพเน่อ ตี้ได้ทักทายเข้ามา ต๋อนนี้ญาติโยมตังหลาย อาตมาภาพก็มีเวลาพบปะอู้จ๋ากับญาติโยมตังหลาย ดังนั้นแล้ว ท่านใดตี้จะทักทายเข้ามาอู้เอ่ยในสายรายก๋าน ทักทายเข้ามาเป๋นขวัญก๋ำลังใจ๋ ก็สามารถตี้จะโทรศัพท์เข้ามาตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 เน่อ ญาติโยมต้านตังหลาย อาตมาภาพก็ขอประชาสัมพันธ์งานบุญงานกุศลของทางวัดสันขยอม จะได้มีก๋านทอดกฐินในวันตี้ 18 พฤศจิกายน 2564 ท่านใดจะร่วมเป๋นเจ้าภาพ ร่วมบุญกุศลต๋ามเจตนาก็สามารถตี้จะร่วมบุญมาได้เน่อ ต๋อนนี้จะฮับสายเน่อ เจริญพรแม่พลอย จากอำเภอแม่อาย สาธุเจ้าค่ะพระครู ฮับฟังนะแม่เนาะ วันนี้ เจ้า เสียงดังฟังชัดดีเจ้า เสียงดังฟังชัดเนาะ แม่พลอยเนาะ เจ้า อนุโมทนาขอบคุณแม่พลอยเน่อ เจ้า จ้า สาธุ สาธุ เจ้า จ้า ขออนุโมทนาขอบคุณกับแม่พลอย บ้านแม่อาย เจริญพรกับแม่จันทร์ศรี เวียงฝาง เจ้า ไหว้สาเจ้าค่ะ เจริญพร ฮับฟังอยู่เนาะ ฟังอยู่เจ้า ฟังอยู่เนาะ ฝนตกอะต้าน กา ฝนตกกา เออ เจียงใหม่ก็มืดบ่ดายแม่ โอ้ ตี้นี่ฝนตกหาใหญ่เนี่ย อันกา มันหื้อฝนละหนาวนะแม่เนาะ เจ้า จ้า จ้า สาธุ ยินดีกับแม่เน่อ จ้า สาธุ สาธุ อนุโมทนาเน่อ ขอบคุณกับแม่จันทร์ศรี บ้านเวียงฝางเน่อ ตี้ได้ทักทายเข้ามาเอิ้นเอ่ยในรายก๋านได้ในต๋อนนี้ ญาติโยมตังหลาย ศรัทธาสาธุชนต้านตังหลายตี้ฮับฟังรายก๋านในโอกาสนี้ก็ทักทายเข้ามาอู้จ๋ากั๋นได้เน่อ ยังมีเวลาอู้จ๋าในรายก๋านตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 เน่อ ทักทายเข้ามาอู้จ๋า เอิ้นเอ่ยในรายก๋านเป๋นขวัญก๋ำลังใจ๋หื้อกับอาตมาภาพตี้ได้ออกรายก๋านธรรมะในโอกาสนี้ ก็เป๋นบุญเป๋นกุศลกับบรรดาคณะศรัทธาญาติโยมสาธุชนต้านผู้ฟัง ต๋อนนี้ก็มีคุณโยมป้อวินจากเวียงป่าเป้า เจริญพรป้อวิน เวียงป่าเป้า เจียงราย ครับ ฮับฟังเนาะ โยมป้อครับ ครับ ฮับฟังอยู่เนาะ ม่วนดีเน่อ ม่วนดีเนาะ เออ ม่วนดี ชัดเจนดีนะ ดีเนาะ ชัดเจนเนาะ อนุโมทนาขอบคุณเน่อป้อวินเน่อ ครับ ครับ อย่างนั้นไง ตี้ไหนก่อ อย่างผมก็ลืมจื้อเอา วัดสันขยอม พระอาจารย์แก่นจ้ะ เออ เออ ขอบคุณครับ อนุโมทนาเน่อ อนุโมทนาป้อวินเน่อ ครับ ไหว้สาครับ สาธุ สาธุ เจริญพร แม่พันธุ์ บ้านเวียงฝาง เจ้า กราบไหว้สาเจ้าค่ะ ฮับฟังอยู่เนาะ ฟังอยู่เนาะแม่เนาะ เจ้า เจ้า ฟังอยู่ ฝนก็ตกหนักขนาดเจ้า ฝนตกหนักเนาะ เจ้า จ้า เดี๋ยวฮับฟังรายก๋านต่อไปเนาะ เจ้า จ้า อนุโมทนา ขอบคุณนักๆ เน่อ ติดต๋ามฮับฟัง เจ้า สาธุ สาธุ เจ้า เจริญพร เจริญพร เจ้า ขอขอบคุณกับคุณโยมป้อวิน บ้านเวียงป่าเป้า เจียงฮาย ขออนุโมทนาขอบคุณกับแม่พันธุ์ บ้านเวียงฝาง ญาติโยมตังหลาย บางครั้งอาจจะบ่ได้ยิน อาตมาภาพได้บอกจื้อบอกนาม อาตมาภาพพระครูปลัดกิติพงศ์ กิติโสภโณ พระอาจารย์แก่น สำนักวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ในโอกาสนี้ได้จัดรายก๋านธรรมะมรดกธรรม ซึ่งในโอกาสนี้ก็คงจะได้ใก้หมดเวลาแล้ว ก็จะได้โอนสาย